కృష్ణ, అందరికీ స్వాగతం. మనం ఇప్పుడు కాఠ్మండూలోని స్వయంభూనాథ్లో ఉన్నాము. ఇక్కడ కనిపించేటటువంటి 3 దివ్యమైనటువంటి విగ్రహాలు ఇక్కడ ఉన్నటువంటి బుద్ధ సాంప్రదాయంలో నుంచి పరమ గురువులు అనమాట. ఈయన పద్మసాంబ, ఫస్ట్ కనిపించే త్రిశూలం లాంటి పట్టుకొని ఉన్నారు కదా పద్మసాంబ. తర్వాత బుద్ధ తొటకరుణామయ్య చతుర్భుజాలతో ఉన్నారు. వీళ్ళ యొక్క సాంప్రదాయంలో అతి ముఖ్యమైనటువంటి గురువులు. వీళ్ళు ప్రచారం చేసేది పాపం చేయకుండా మన ధర్మాన్ని మనము నిర్వర్తించడము. వీళ్ళ యొక్క ధర్మ ప్రచారకం అన్నమాట. జై బోలో బుద్ధ భగవాన్కి జై. ఈ పరిసరాలన్నీ చాలా అద్భుతంగా ఉన్నాయి. కాఠ్మండూలో అతి పురాతనమైనటువంటి చెట్టు.